อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายหญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊าญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจั๋นทร์ตี้ 9 เดือนมกราคม พุทธศักราช 2565 เวลาตี 5 ต๋อนนี้ 5 โมงกับ 6 นาที สภาพอากาศ อุณหภูมิต๋อนนี้ก็อยู่ตี้ 13 องศา 13 องศา ณ ตี้เวียงป่าเป้า ญาติโยมท่านตังหลาย ใผยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเนาะ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊าทุกคลื่นทุกสถานี มาปะมาปบญาติโยมต้านตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป ตี 5 นี่มาปะญาติโยมตังหลายในวันจั๋นทร์ วันปุธ วันศุกร์ วันจั๋นทร์ วันปุธ วันศุกร์ วันพฤหัสแถมวันเนาะ เว้นวันก๋าน วันก๋านนี่เป๋นต้านสาธิต ธีระปัญโญ วันศุกร์ก็เป๋นตุ๊ลุงแดง หรือว่าต้านพระครูชลธารพิทักษ์ เว้นวันศุกร์ วันพฤหัสนี่บ่เว้น ก็ ห่างหายไปเมิน ญาติโยมตังหลาย สำหรับรายก๋านภาคเจ๊าอย่างนี้ ฮู้สึกว่ามาดำเนินรายก๋านเมื่ออาทิตย์ตี้แล้วเหียวัน หลังจากนั้นก็ห่างหาย โดยภารกิจ โดยความจ๋ำเป๋นอะหยังบางสิ่งบางอย่าง บ่ได้มาดำเนินรายก๋าน ช่วงนี้ก็ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็บ่ล่ำได้มาจัดรายก๋านสม่ำเสมอ ก็มีต๋นนั้นต๋นนี้แตนกั๋นไปพ่อง โดยเฉพาะเมื่อเจ๊า แต่เมื่อค่ำยามคืนนี่มีรายก๋านประจ๋ำอยู่แล้ว เพราะว่ารับสัญญาณจากสถานีอื่นๆ ก็ยืนเอาสถานีวิทยาลัยสงฆ์นครลำปางนี่เป๋นตั๋วเชื่อมเนาะ อย่างตะวาแม่แลงช่วง 6 โมงแลงเถิง 2 ทุ่มก็เอาสัญญาณของวิทยาลัยสงฆ์นครลำปาง ตี้วัดบุญญาวาสวิหารนี่ออกอากาศไปสองแลง วันเสาร์กับวันติ๊ด ก็มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา รายก๋านตี้ญาติโยมได้ฮับฟังจบไปเมื่อตะกี้นี้ ก็เป๋นรายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยท่านสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี อำเภอเมือง จังหวัดลำปาง ท่านจัดรายก๋านตี้จบไปตะกี้ก็จัดอยู่ตี้วังเหนือ ตี้วัดบ้านใหม่ อำเภอวังเหนือ จังหวัดลำปาง ต๋อนนี้อาตมาภาพจัดรายก๋านอยู่ตี้วัดดอนจันทน์ ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เฮามีเทคโนโลยีอี้ก็ดีเหมือนกั๋น ไปอยู่ตี้ไหนก็ ถ้าสะดวก มีอินเทอร์เน็ตเหีย มีไฟเหีย ก็สามารถจัดรายก๋านได้อะ นะ ถ้าว่าอินเทอร์เน็ตบ่มี สัญญาณอินเทอร์เน็ตบ่ดี ไฟบ่มี อี้ก็จบข่าวอะเนาะ สะเตื้อก็ใจ๊ก๋านโทรศัพท์เอา โทรศัพท์เข้าสถานี อย่างอี้ก็ได้ แต่สถานีนี่ก็ต้องมีคนเฝ้านะ ถ้ามีคนเฝ้าก็โทรไปอย่างใด มีคนฮับ มีคนเฝ้า มันก็จะหลุดจะดับไปเนี่ย เหมือนแต่กี้เนี่ย ญาติโยม ช่วงตี 3 ก็ฮับสัญญาณจากท่านสมชาติ อาตมาก็เผลอหลับไปหน่อย เผลอหลับไปมันก็ดับไป ดับยาวเหมือนกั๋นนะกะ หลายนาที สะดุ้งตื่นแถมกำ 4 โมงเกิ่ง ก็ฮับสัญญาณแถมกำเนี่ย ก็มาปะกั๋นก็จะได้นำเสนอสาระธรรมะหื้อญาติโยมตังหลายได้ฟัง วันนี้ก็อยู่กั๋นตึก 6 โมงเหมือนเดิม เวลา 6 โมงเถิง 7 โมง วันนี้ก็ฟังท่านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง ท่านพระครูเปิ้นก็จัดรายก๋านเป๋นประจ๋ำทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง เจ๊านี้จะหื้อหัวข้อ ถ้ามีเวลาปอก็จะอู้สองเรื่อง เรื่องแรกก็คือวิธีก๋าน วิธีแยกคน แล้วก็เรื่องตี้สองก็เอาเรื่องความฝันของพระพุทธเจ้า ตี้เปิ้นฮ้องว่ามหาสุบิน มหาสุบินก็คือความฝันของพระพุทธเจ้าเป๋นอย่างใด ก็ติดต๋ามกั๋นไปญาติโยมตังหลาย เอาเรื่องแรกมาอู้กั๋นก่อน เรื่องแรกมาอู้กั๋นก็มาอู้เถิงเรื่องก๋านแบ่งก๋านแยกคน ก๋านตี้เฮาศึกษาวิชาความฮู้ในตางธรรมนี่ เป๋นสิ่งตี้เฮาควรทำ ทำกู้กับภารกิจในชีวิตประจ๋ำวัน ถ้าเป๋นพระสงฆ์ครูบาอาจ๋ารย์ก็ศาสนกิจ อันนั้นก็มี บ่ว่าจะเป๋นศาสนกิจด้านใด ด้านก๋านฮ่ำเฮียนหนังสือ ด้านก๋านปกครอง ด้านก๋านก่อสร้าง นะ ด้านก๋านเผยแผ่ หรือกิจอันนึ่งก็คือกิจตี้จะไปสงเคราะห์ญาติโยม ญาติโยมนิมนต์ไปตี้หั้นตี้นี่ บ่ว่างานมงคล อวมงคล ก็จะต้องเฮียนฮู้ศึกษาธรรมไปตวย บางทีธรรมะมันเกิดตรงหน้าเฮาหั้นแล้ว ธรรมะมันเกิด ณ ปัจจุบันหั้น เนี่ย ถ้าเป๋นญาติโยมเขาก็ศึกษาเฮียนฮู้ควบคู่กับภารกิจก๋านงานตี้เฮาเยียะเฮาทำนี่ เหมือนญาติโยมเขาตื่นมาเมื่อเจ๊า ก็ได้อาบน้ำฟังธรรม ได้ฟังธรรมะ เพราะว่ากำสอนของพระสัมมาสัมพุทธเจ้านี่เป๋นประโยชน์ต่อก๋านดำเนินชีวิตของเฮา เป๋นความฮู้ตี้ทำหื้อเฮาตังหลายนั้นได้ฮับความสุข ป๊นจากตุ๊กข์ เพราะเป๋นปัญญาอันบริสุทธิ์ตี้เกิดจากก๋านได้พิจารณาตรัสรู้ธรรมขององค์พระสัมมาสัมพุทธเจ้า เกิดจากก๋านเฮียนฮู้ของพระองค์ บ่ใจ้เกิดจากก๋านคาดคะเน บ่ได้เกิดจากก๋านคาดเดา แต่เป๋นความฮู้ตี้เกิดจากก๋านฮู้แจ้งหันจริงในสรรพสิ่ง ฉะนั้นก็จ๋ำเป๋นตี้เฮาควรจะศึกษา เพราะว่าก๋านศึกษาในตางพระพุทธศาสนา ก๋านฮู้ ก๋านเข้าใจ๋ธรรมะนี่ ยิ่งเฮาศึกษา ยิ่งเฮาฮู้ ก็ทำหื้อเฮาฮู้แจ้งไปเรื่อยๆ กำว่าฮู้แจ้งนี่ ญาติโยมเอาอย่างบรรยากาศต๋อนเจ๊าเนี่ย มันเจ๊ามืดอยู่เนี่ย แล่งขวายก็แล่งแจ้งไป แจ้งไป ก็เดี๋ยวแสงเงินแสงทองออกมาละ ตี๋นฟ้ายกละ มันแจ้งแล้วก็ต้องได้หันตะวัน ก๋านศึกษาตางธรรมก็เหมือนกั๋น ยิ่งเฮาฮู้เฮาก็แจ้งไป นะ ยิ่งเฮาฮู้แจ้งก็ยิ่งทำหื้อเฮาได้มีความสุข มีความบริสุทธิ์ แล้วก็หลุดป๊นจากกิเลสอาสวะของพญามาร ญาติโยมตังหลาย ซึ่งก๋านศึกษาธรรมะนี่ ก็จะทำหื้อเฮาซาบซึ้ง เมื่อเฮาศึกษานี่ เฮาต้องศึกษาหื้อถูกต้องต๋ามฮ่องต๋ามฮอย แล้วก็เป๋นไปต๋ามตี้พระองค์เปิ้นได้วางไว้ สิ่งเหล่านี้จะศึกษาได้นี่ต้องอาศัยใจ๋หยุดนิ่งนะ โดยเฉพาะก๋านเจริญสมาธิภาวนา ก็จะทำหื้อเฮาได้ตึงความฮู้ความสุขไปพร้อมกั๋นเนี่ย ญาติโยม กรรมเป๋นเครื่องจ๋ำแนกสัตว์โลกหื้อแตกต่างกั๋น ก๋านแบ่งแยกเจื๊อจาติ ศาสนา เผ่าพันธุ์นี่เป๋นเรื่องตี้คนเฮามันกึ๊ดขึ้นมา กึ๊ดขึ้นมา กึ๊ดขึ้นมาว่าอันนี้เป๋นคนไทย เป๋นคนจีน เป๋นฝรั่ง เป๋นศาสนานั้นศาสนานี้ เป๋นเผ่านั้นเผ่านี้ ชนชาตินั้นชนชาตินี้ ตี้จริงแล้วเนี่ยญาติโยม คนเฮาเกิดมานี่ สัตว์ตังหลาย บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสัตว์เดรัจฉาน ล้วนแล้วแต่เป๋นไปต๋ามกรรม สรรพสัตว์นี่หมายเถิงมนุษย์เฮาตวย ส่วนเรื่องอื่นๆ ตี้เฮาแบ่งแยกกั๋น แตกต่างกั๋นนั้น อันนั้นเป๋นเรื่องตี้คนเฮากึ๊ด แบ่งแยกกั๋นขึ้นมาคนเดียว แต่ก๋านกระทำความดีหรือความชั่วนั้นน่ะ เป๋นตั๋วแบ่งแยกอยู่แล้ว บางคนอยู่กับหมู่คณะตี้มีก้าคนดี แต่ว่าบ่ฮักดี บ่ฮักในก๋านฝึกฝนตั๋วเก่า ก็อาจจะก๋ายเป๋นคนพาลไปได้ อาจจะก๋ายเป๋นคนบ่ดีไปก็ได้ ญาติโยมตังหลาย พฤติกรรมหรือว่าก๋านกระทำนี่ก็เป๋นตั๋วแบ่งแยกตี้สำคัญ บางคนเกิดในสังคมตี้ด้อยโอกาสเนาะ ตุ๊กข์ยากขาดโอกาสตี้ดี บ่ว่าจะเป๋นเรื่องความเป๋นอยู่ก็ โอ้ ตุ๊กข์ยากลำบาก บ่มีหยังกิ๋นหยังใจ๊ ก๋านศึกษาก็บ่ได้ฮ่ำเฮียน บ่ได้อยู่ในปฏิรูปประเทศ แต่ถ้าว่ามีใจ๋ใฝ่ดีเนี่ย ก็สามารถทำตั๋วเก่าหื้อเป๋นบัณฑิตได้ ก๋านทำความดีหรือความชั่วนี่ นอกจากจะเป๋นตั๋วแบ่งแยกคนแล้ว ยังเป๋นสิ่งตี้ทำหื้อบ่มีขีดจ๋ำกัดตวย ยกตั๋วอย่าง อย่างเฮาสามารถยกตั๋วเก่าหื้อสูงขึ้นไป ยกจิตยกใจ๋ตั๋วเก่าเฮาหื้อสูงขึ้นไป ยกด้วยวิธีก๋านใด ก็ยกด้วยก๋านทำแต่กุศลน่ะ ทำแต่ความดีหื้อมันยิ่งๆ ขึ้นไปเนาะ หรือว่าไปทำบาปอกุศล ก็ย่อมได้รับความตกต่ำเนี่ย อันนี้มันขึ้นอยู่กับตั๋วเฮาว่าเฮาจะเลือกเส้นทางใด ในสมัยก่อนเนี่ย ญาติโยม ในสมัยพุทธกาล หรือก่อนพุทธกาล สมัยตี้พระพุทธเจ้าตี้เปิ้นยังมีพระชนม์ชีพอยู่ ต๋อนตี้เปิ้นตรัสฮู้ก็ดี ก่อนเปิ้นจะตรัสฮู้เป๋นเจ้าชายสิทธัตถะก็ดีเนี่ย ในชมพูทวีปนี่ มีก๋านแบ่งกลุ่มคนออกเป๋นสี่กลุ่ม สี่ชนชั้น ได้แก่กษัตริย์ พราหมณ์ แพศย์ ศูทร เนี่ย กษัตริย์นี่เป๋นกลุ่มตี้ใจ๊ความสามารถของตั๋วเก่าในก๋านบริหารบ้านเมือง เป๋นชนชั้นตี้ได้รับก๋านยอมรับนับถือว่าเป๋นชนชั้นตี้สูงในสมัยนั้นนะ ต่อมาก็คือกลุ่มตี้เป๋นผู้นำตางศาสนา เป๋นตี้เปิ้งตี้อาศัยตางใจ๋ เป๋นผู้ตี้ประกอบพิธีต่างๆ อันนี้เปิ้นฮ้องว่าวรรณะพราหมณ์ กลุ่มตี้สาม วรรณะตี้สามนี่ เป๋นกลุ่มตี้ประกอบอาชีพทำมาค้าขายนะ ขนส่งสินค้าจากเมืองนึ่งไปสู่เมืองนึ่ง กลุ่มนี้นี่เปิ้นฮ้องว่าแพศย์นะ ส่วนกลุ่มสุดท้ายนี่เป๋นกลุ่มตี้ใจ๊ก๋ำลังในก๋านทำงาน ใจ๊บ่าใจ๊แฮงนะ แลกกับก้าตอบแทนเปื้อจะดำเนินชีวิต เปื้อได้มาซึ่งข้าวป๋าอาหารหล่อเลี้ยงตั๋วเองครอบครัว อันนี้เปิ้นฮ้องว่าศูทร ตึงสี่อย่างนี่เปิ้นฮ้องว่าวรรณะสี่นะ พราหมณ์ถือว่าตั๋วเก่าเป๋นวรรณะตี้ประเสริฐนะ ตี้เชื่อมระหว่างมนุษย์กับพระเจ้านะ พราหมณ์นี่ถือว่าหมู่เขานี่จะสามารถพัฒนาคุณภาพชีวิตหื้อสูงขึ้นไปได้จ๋นเถิงระดับขั้นตี้หลุดป๊นเข้าสู่ดินแดนของพระเจ้า พราหมณ์ถืออย่างอี้ ถ้าผู้ใดปฏิบัติต๋ามหลักของเขา ก็จะได้ไปอยู่กับพระเจ้าเป๋นดินแดนอันวิเศษ ส่วนตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสไว้ว่า ความสะอาดบริสุทธิ์ ความดีงามของคนนั้น มันบ่ได้ขึ้นอยู่กับวรรณะนะ บ่ได้ขึ้นอยู่กับชนชั้น บ่ได้ขึ้นอยู่กับผิวสี จะสูงต่ำดำขาวจะใดนะ มันบ่ได้ขึ้นอยู่กับสิ่งเหล่านี้ แต่ขึ้นอยู่กับความประพฤติหรือว่าก๋านกระทำต่างหากนะ ศรัทธาญาติโยม ก๋านกระทำนี่ก็บ่ว่าก๋านกระทำในอดีตหรือปัจจุบันนะ อันนี้ปรากฏในสูตรสูตรนึ่งเหมือนกั๋น ในตางพุทธศาสนา เรื่องราวเหล่านี้จะยกตั๋วอย่างมาเล่าหื้อญาติโยมได้ฟังปอเข้าใจ๋ สูตรนี้นี่มีจื้อว่าอัสสลายนสูตรนะ ว่าด้วยเรื่องของก๋านลบล้างวรรณะสี่ของพราหมณ์ มีเหตุก๋ารณ์ตี้เกิดขึ้นในสมัยพุทธกาล ในอดีตกาลหมู่พราหมณ์นี่มีก๋านโต้วาทีกั๋น ก๋านโต้วาทีนี่ก็คือเอาคนตี้อู้ดี คนตี้ฝีปากดี มีปัญญานัก เปิ้นเอามาโต้แย้งแข่งขันกั๋น ใผชนะก็ถือว่าลัทธิของตั๋วเก่านี่เป๋นเลิศ แต่เมื่อพระพุทธศาสนาอุบัติเกิดขึ้นมา โดยองค์พระสัมมาสัมพุทธเจ้าเนี่ย พุทธศาสนาอุบัติเกิดขึ้นมาแล้ว หมู่พราหมณ์ตังหลายต่างก็ฮู้ว่าหลักธรรมของพุทธเจ้าเนี่ยเป๋นเลิศนะ แต่เปื้อจะดำรงลัทธิ ดำรงวรรณะของตั๋ว ดำรงความเจื้อของตั๋วไว้ ก็จะส่งผู้ตี้มีปัญญานักเนี่ย เอาไปโต้วาทีกับพระพุทธเจ้า ยกเหตุยกผลเปื้อจะเอาชนะพระพุทธเจ้านั่นน่ะ มีสมัยนึ่ง เมื่อพระพุทธเจ้าเปิ้นประทับอยู่ตี้วัดพระเชตวัน วัดพระเชตวันนี่ก็เป๋นอารามของนายอนาถปิณฑิกเศรษฐีนะ ใก้เมืองสาวัตถี สมัยนั้นก็มีพราหมณ์เดินทางจากแคว้นต่างๆ นี่ประมาณ 500 คน พราหมณ์นี่ได้พักอาศัยในเมืองสาวัตถี คืนนั้นหมู่พราหมณ์ก็กึ๊ดกั๋นว่า สมณโคดมนี่ทรงบัญญัติความบริสุทธิ์เกี่ยวกับวรรณะสี่ไว้ว่า เป๋นผู้เสมอกั๋นด้วยก๋านกระทำ ความบริสุทธิ์หรือบ่บริสุทธิ์บ่ได้ขึ้นอยู่กับวรรณะ แต่ขึ้นอยู่กับก๋านกระทำ ใผหนอจะสามารถโต้ตอบกับสมณโคดมได้นะ สมัยนั้นก็มีมานพคนนึ่งจื้อว่าอัสลายนะ ต๋ามจื้อต๋ามสูตรนั่นน่ะนะ อาศัยอยู่ในเมืองสาวัตถี อายุได้ 16 ปี๋นะ ก็ยังโกนหัวเหมือนกับนักบวช ทำอย่างอี้มาตั้งแต่ละอ่อนละ เขาก็มีลักษณะพิเศษคือว่ามีความเฉลียวฉลาดนะ มีความเฉลียวฉลาด มีสติปัญญานัก เป๋นผู้ตี้เฮียนจบไตรเพท เฮียนฮู้มานักนะ โอ้ คัมภีร์นายพราหมณ์นี่เฮียนจบหมดละนะ เฮียนตึงอักษรศาสตร์ เฮียนตึงคัมภีร์ต่างๆ เป๋นผู้ตี้มีเข้าใจ๋ มีความเข้าใจ๋ในตั๋วบท เข้าใจ๋ในไวยากรณ์ ชำนาญในคัมภีร์ต่างๆ ตำรับตำรา ก๋านทำนายมหาปุริสลักษณะ ซึ่งคัมภีร์ความฮู้เหล่านี้นี่ อยู่ในคัมภีร์ของศาสนาพราหมณ์ มานพคนนี้ก็เฮียนจบหมดละ ถือว่าเป๋นวิชาก๋านจั้นสูง หมู่พราหมณ์ผู้มีวรรณะสูงนี่ตี้ได้ฮ่ำเฮียนนะ ถ้าว่าผู้ใดเฮียนจบก็สามารถได้ฮับก๋านยกย่อง ได้ฮับก๋านนับถือจากคนตังหลายเป๋นพิเศษอะ นะ ถ้าเป๋นคนจีนสมัยเก่าเปิ้นฮ้องว่าจองหงวน นะ คือคนเฮียนจบสูงอีกอะ หมู่พราหมณ์ตังหลายก็เลยตัดสินใจ๋ส่งมานพคนนี้ตี้จื้อว่าอัสลายนะ ไปโต้วาทีวาทะกับพระพุทธเจ้านะ ซึ่งมานพก็บ่ใค่มั่นใจ๋ แล้วก็บ่ใค่เต๋มใจ๋เต้าใด แต่เมื่อหมู่พราหมณ์ลงมติกั๋นอย่างอั้น ก็จ๋ำเป๋นตี้จะต้องไปนะ มานพพราหมณ์คนนี้ก็ไปถามพระพุทธเจ้าว่า พุทธองค์ทรงกึ๊ดอย่างใดกับกำตี้ว่าพราหมณ์เป๋นวรรณะตี้ประเสริฐ วรรณะอื่นบ่ใค่ดี วรรณะอื่นเลวหมด วรรณะพราหมณ์นี่ประเสริฐบริสุทธิ์ ผู้บ่ใจ้วรรณะพราหมณ์ถือว่าเป๋นผู้ตี้บ่บริสุทธิ์ พระพุทธเจ้าพระองค์ก็ทรงตอบว่า ถ้ากษัตริย์พราหมณ์แพทย์สูตร ยังมีก๋านฆ่าสัตว์อยู่ มีก๋านลักทรัพย์ มีก๋านประพฤติผิดในกาม กล่าวความเท็จ ดื่มน้ำเมา แม้ต๋ายไปก็ย่อมไปเกิดในอบาย เกิดในทุคติวินิบาต เกิดในนรก บ่มีตางบริสุทธิ์ได้แน่นอน ตรงกั๋นข้าม ถ้าหากว่าวรรณะใดในสี่นี้ บ่ว่าจะอยู่ในวรรณะใดก็ต๋าม เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในก๋านกล่าวความเท็จ เว้นก๋านดื่มของมึนเมา หลังจากตี้ต๋ายไปแล้วก็ย่อมไปเกิดในสุคติโลกสวรรค์ ฉะนั้นคนเฮาบ่ใจ้ประเสริฐด้วยวรรณะแต่อย่างใด แต่ว่าประเสริฐด้วยกรรม คือก๋านกระทำของตั๋วเอง ในตี้สุดนี่ญาติโยม มาณพคนนี้ก็ยกย่องพระพุทธเจ้าว่า โอ้ พระองค์เป๋นผู้ประเสริฐ หลักธรรมของพระองค์นั้นดีเลิศ เอาไปเอามา พราหมณ์คนนี้ก็ประกาศตั๋วเก่าเป๋นอุบาสกในพุทธศาสนาตลอดชีวิต ถือพระรัตนตรัยเป๋นตี้เปิ้งอันสูงสุด อันนี้เป๋นตั๋วอย่างนึ่งตี้ยกขึ้นมาเล่า หื้อหมู่เฮาตังหลายได้ฟัง ท่านผู้ฟังญาติโยมตังหลาย คนเฮานั้นนี่ จะทำความดี จะเป๋นคนดี จะมีความหลุดป๊นได้ บ่ใจ้ขึ้นอยู่กับจาติ บ่ได้ขึ้นอยู่กับตระกูล บ่ได้ขึ้นอยู่กับว่าคนรวยคนจ๋น บ่ได้ขึ้นอยู่กับว่าป้อจายแม่ญิงคนสวยคนหล่อนะ บ่ได้ขึ้นตี้วรรณะอย่างใด แต่ขึ้นอยู่กับอะหยัง ขึ้นอยู่กับพฤติกรรม ขึ้นอยู่กับก๋านกระทำของตั๋วเอง อัสสลายนสูตรนี่ตี้อู้มานี่นะญาติโยม เป๋นเครื่องยืนยันว่า จาติก๋ำเนิด บ่ได้เป๋นเครื่องพิสูจน์ว่าคนตี้เกิดในวรรณะสูงๆ มีคนยกย่องนัก จะมีชีวิตตึงภพนี้ภพหน้าประเสริฐกว่าวรรณะอื่น บ่ใจ้ อันนี้ขึ้นอยู่กับก๋านกระทำของเขาเหล่านั้น ประพฤติตั๋วเก่าเป๋นคนดี หมั่นบำเพ็งบารมี ทำบุญทำกุศล หื้อพอกพูนขึ้นไป หรือประพฤติตนเป๋นคนชั่ว ทำเกื้อกั้วแต่อบายมุขนี่ ฉะนั้นญาติโยม เมื่อเฮาได้โอกาสเกิดมาเป๋นมนุษย์ เฮาตังหลายได้ปบพระพุทธศาสนา ก็เป๋นโอกาสตี้หาทำได้ยากยิ่งในก๋านเวียนว่ายต๋ายเกิดในวัฏสงสาร เฮาควรจะใจ๊เวลาตี้มีก้าเนี่ย สั่งสมบุญกุศล ทำตั๋วเก่าหื้อมีก้า โดยก๋านประกอบคุณงามความดี เพราะก้าของคนเน่อ อยู่ตี้ผลของก๋านทำงาน ก๋านทำงานในความดี ความดีในตั๋วของเฮานั้นนี่ ญาติโยม จะเยียะหื้อเฮาเป๋นคนตี้มีคุณค่า ยิ่งถ้าเฮาได้ประพฤติปฏิบัติต๋ามหลักของพระพุทธศาสนา ตานศีลภาวนานี่เป๋นเบื้องต้น เฮาจะมีก้า จะเป๋นตี้เปิ้งตังตั๋วเก่าแล้วก็สรรพสัตว์ตังหลายแถมมากมายนับบ่ถ้วน เพราะก๋านได้เข้าเถิงธรรมะของพระสัมมาสัมพุทธเจ้านี่ บ่จ๋ำกัดด้วยเจื๊อจาติ ศาสนา เผ่าพันธุ์ ถ้าคนใดตั้งใจ๋ประพฤติปฏิบัติต๋ามหลักพุทธศาสนา ตี้องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ตรัสไว้ ย่อมเข้าเถิงธรรมะได้ ความแตกต่างตังหลายจะหมดไปเสี้ยงไป เหลือไว้แต่ตี้มันเหมือนกั๋น นั่นคือ ทุกคนมีความคิดกำอู้ก๋านกระทำดี มีความฮักความปรารถนาดีต่อกั๋น ฉะนั้น หื้อญาติโยม ท่านสาธุชน ท่านผู้ฟังทุกคนทุกท่าน หมั่นประพฤติปฏิบัติ ทำใจ๋ตั๋วเก่าหื้อหยุดนิ่งเป๋นประจ๋ำ แล้วเฮาก็จะได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า มีพระรัตนตรัยเป๋นตี้เปิ้งของเฮาต้านตังหลายนะ ต่อไปจะเอาหัวข้อเรื่องความฝันของพระพุทธเจ้า มหาสุบิน มหาสุบินของพระพุทธเจ้า คือว่า ความฝัน ท่านผู้ฟังญาติโยมตี้ตื่นมาต๋อนนี้ ตื่นมาเจ๊านี้ หลับไหลไปตั้งแต่ตะคืนเนาะ บางคนก็หลับเจ๊า บางคนก็หลับเดิ็ก นี่นะ เฮาตื่นมาเจ๊านี้ตี 5 นะ มาเดี๋ยวนี้ 5 โมงเกิ่ง เฮาผ่านก๋านหลับมาแล้ว เฮาตื่นมาแล้ว แต่บางคนก็อาจจะนอนฟัง อาจจะหลับไปแถมก็ได้ อาจจะเกิ่งหลับเกิ่งฝัน อาจจะมอกม้อยหลับแล้วก็ฟังวิทยุไปตวย ก็เสมือนว่า โอ้ ได้นั่งฟังธรรม ได้นั่งฟังก๋านบรรยายธรรมนะ ก๋านนอนหลับในตางก๋านแพทย์นี่นะ ญาติโยมเปิ้นถือว่าเป๋นก๋านพักผ่อนตี้ดีตี้สุดอะ ถือว่าเป๋นก๋านพักผ่อนตี้ดีตี้สุด ตี้จะทำหื้อสุขภาพร่างก๋ายของเฮาตื่นเจ๊ามาก็จะได้สดชื่นกระปรี้กระเปร่า อวัยวะทุกส่วนของตั๋วเฮานี่ได้พักผ่อนเต๋มตี้ ตั้งแต่สมองไปจ๋นเถิงประสาทต่างๆ มันก็จะหยุดทำงานชั่วคราว เหมือนรถยนต์น่ะญาติโยม เหมือนรถยนต์ เหมือนเครื่องจักรตี้ใจ๊งานไปเนี่ย ไปเถิงระดับนึ่งก็จะต้องพักเครื่อง ก็เมื่ออั้นเครื่องมันฮ้อนนะ รถต้องพัก ก๋านเดินทางก็ต้องพัก เปื้อจะหื้อมันฟื้นคืนสภาพเก่า หรือว่าซ่อมแซมส่วนตี้มันลุมันเสียไป จะได้ยืดเวลาในก๋านใจ๊งานออกไปได้เมินตี้สุด ร่างก๋ายคนเฮานี่ก็จ๋ำเป๋นต้องได้รับก๋านพักผ่อนอย่างเดียวกั๋นนะ เพราะว่าถ้าบ่หยุดบ่พักเนาะ ใจ๊งานมันนะ บ่หลับบ่นอน ก็บ่เมินบ่นานระบบต่างๆ ในร่างก๋ายมันก็จะรวนนะ ระบบก๋านขับถ่ายก็ดี ระบบก๋านกิ๋นก็ดีอะ มันจะบ่เป๋นเวล่ำเวลา แล้วในตี้สุดก็ทำหื้อบ่สามารถทำงานได้ต่อไป ฉะนั้นญาติโยมเฮาตังหลาย จ๋ำเป๋นต้องฮักษาสุขภาพ เปื้อจะยืดอายุก๋านใจ๊งาน เพราะสังขารนี่เฮาต้องเปิ้งมันแถมเมินอยู่นะ เฮาต้องเปิ้งมันแถมเมินอยู่ แล้วก็หื้อมันได้อยู่ไปเมินนักตี้สุด ฉะนั้นญาติโยมตังหลาย เฮาฮักษาสุขภาพด้วยก๋านนอนหลับพักผ่อนหื้อเพียงพอ พักผ่อนประสาทต๋า บ่ว่าจะนอนจะหลับ บ่ใจ้ว่าเปิ้นหื้อพักผ่อนประสาทต๋า ก็ยังเอาต๋าไปจ้องโทรศัพท์ ปิดไฟมืดหมดแล้วก็ไปจ้องโทรศัพท์ ก็สายต๋ามันก็เสียนะ เส้นประสาทต๋ามันเสีย โทรศัพท์มันแจ้ง บ่ต้องก้าเมื่อคืนก็จ้าง เมื่อวันก็จ้าง เฮาจ้องอยู่เมิน บางคนนี่เป๋นชั่วโมงนะ จ้องโทรศัพท์นี่ บ่ได้พักผ่อน ประสาทต๋ามันจะเสีย ประสาทหูเนี่ย ญาติโยม ระบบกล้ามเนื้อ เวลาเฮาพักผ่อนนี่มันหยุดก๋านเคลื่อนไหวไปก่อน จ๋นกระทั่งความกึ๊ด กำอู้ ก๋านกระทำเนี่ย เวลาเฮาหลับนี่มันพักหมดหรอกนะ เฮาบ่ได้อู้หยังอะ เฮาบ่ได้กึ๊ดหยังอะ เฮาบ่ได้เยียะได้ทำหยังอะ เนี่ย สำหรับคนตี้นอนแล้วฝันเป๋นประจ๋ำ บ่ว่าจะฝันเวลาใด บางทีฝันแล้วก็เอามาเล่าเป๋นตุ๊เป๋นตะนะ เป๋นเรื่องเป๋นราว โอ้ เหมือนมันจะจริง เหมือนมันจะแต๊ ต๋ามปกตินี่ญาติโยม ก๋านฝันนี่มีสาเหตุหลักๆ อยู่สี่อย่าง ธาตุกำเริบ ธาตุกำเริบก็คือว่ากิ๋นนักล้ำไปนะ อวัยวะในร่างก๋ายมันปั่นป่วน เมื่อธาตุกำเริบก็เลยเยียะหื้อฝันในทำนองตี้ว่า ตกจากต้นไม้พ่อง โดนสัตว์ร้ายไล่ติดต๋ามพ่อง เปิ้นไล่พ่อง เฮาล่นหนีอิด หรือว่าฝันหันภูตผีปีศาจ เนี่ย ฝันหันคนนั้นคนนี้ตี้ต๋ายไปเมิน บ่ากองตื่นขึ้นมา บางทีก็ฮู้สึกว่าเหน็ดเหนื่อย เพราะว่าธาตุในร่างก๋ายมันปกตินะ นอนหลับบ่อิ่มนะ เพราะว่าฝันฮ้าย บางครั้งก็จ๋ำอะหยังบ่ได้เลยก็มี แต่ฮู้สึกว่า โอ้ ตื่นมามันอิดมันหิวนะ ความฝันเพราะจิตอาวรณ์ อันนี้แหมสาเหตุนึ่ง คือว่ามีความกังวลในก๋านงานล้ำไป กังวลในคนในครอบครัว คนตี้เฮาเกี่ยวข้อง เมื่อนอนหลับก็เลยฝันเป๋นเรื่องเป๋นราว ซึ่งมันบ่ใจ้เรื่องจริงจังอะหยังนะ ถ้าว่าก่อนนอนนี่เฮาไหว้พระแผ่เมตต๋า นั่งสมาธิเหียเป๋นประจ๋ำ ทำใจ๋หื้อสงบ เป๋นผู้ตี้มีอารมณ์ดี อารมณ์สบาย เมื่อนอนเฮาก็จะนอนหลับอย่างมีความสุข ได้พักผ่อนอย่างเต็มตี้ บ่ได้เก็บเรื่องราวตี้มันตุ๊กอกตุ๊กใจ๋ คับแค้นใจ๋ กังวลใจ๋ เอามาหลับ เวลาเฮาหลับกับความตุ๊กข์ มันก็ตุ๊กข์ไปอะ ตื่นมามันก็บ่สดชื่นอะ นะ สำหรับคนตี้ฝันไปเพราะว่าเทพดล เทพบันดล คือว่าทวยเทพตังหลายเปิ้นจะมาบันดลบันดาลบอกเหตุต่างๆ บอกเหตุฮ้ายกา บอกเรื่องดีกา ก็ทำหื้อเฮาได้ฝันหันภาพเตวดา นะ เปิ้นปรารถนาอยากจะหื้อเฮาหัน สำหรับคนตี้ฝันประก๋านสุดท้ายก็คือบุพนิมิต บุพนิมิตนี่ก็บอกเหตุก๋ารณ์ล่วงหน้า ว่าเฮาจะได้ปะสิ่งนั้นสิ่งนี้ เพราะว่าเฮาได้ทำดีหรือบ่ดี บุพนิมิตนี่นะ ถ้าเฮาทำดี เฮาก็จะได้ปะสิ่งตี้เป๋นสิริมงคลนะ บุญกุศลตี้เฮาทำไว้ปางก่อน ก็บันดลบันดาลหื้อเฮาได้หันภาพในอนาคต ว่าเฮาจะมีความสำเร็จอันใด จะมีหยังเกิดขึ้นนะ อันนี้คือสาเหตุของก๋านฝัน บุพนิมิต จิตสังหรณ์ เทพอาวรณ์ ธาตุกำเริบ เนี่ย อู้ง่ายๆ ในเรื่องของความฝันตี้เป๋นบุพนิมิต ก็มีตั๋วอย่าง มีตั๋วอย่างของพระชนนีของโพธิสัตว์เจ้า พระชนนีก็คือแม่ แม่ของพระพุทธเจ้าเปิ้นก็ฝันลอ เปิ้นฝันอย่างใด พระนางสิริมหามายานี่ ญาติโยม เปิ้นอธิษฐานอุโบสถศีลนะ แล้วก็เปิ้นก็ประพฤติปฏิบัติ เมื่อเปิ้นบรรทมแล้วเปิ้นก็ฝัน ฝันว่ามีต๊าวมหาราชตึงสี่ มีต๊าวตึงสี่เนี่ย ยกพระองค์พร้อมกับคณะตี้บรรทมเนี่ย ยกไปตี้สระอโนดาต เพื่อจะไปชำระอาบน้ำล้างมลทินสรีระหื้อสะอาด แล้วก็นุ่งผ้าติ๊บฮักษาศีลอยู่ในวิมานทอง เสร็จเรียบร้อยก็มีจ๊างเผือกเจื้อกนึ่ง มีจ๊างเผือกตั๋วนึ่ง ได้ไปตี้ภูเขาทองลูกนึ่ง บ่ากองลงมาจากภูเขาทองก็ขึ้นสู่ภูเขาเงินนะ มาจากทิศอุดร แล้วจ๊างเผือกตั๋วนี้ก็เดินเข้ามาตี้วิมานตี้ประทับของพระนางสิริมหามายา แล้วก็ประทักษิณเดินวนแวด แล้วก็เข้าสู่พระครรภ์ของพระนาง พระนางสิริมหามายาก็ตื่นจากก๋านบรรทม แล้วก็ทูลเรื่องราวของพระสุบินความฝันนี้หื้อกับพระเจ้าสุทโธทนะ ปุโรหิตก็กราบทูลว่า ข้าแด่มหาราช ขอพระองค์อย่าทรงวิตกพระทัย พระเทวีมเหสีของพระองค์จะทรงตั้งครรภ์ จะได้พระโอรสตี้สมบูรณ์ด้วยมหาปุริสลักษณะนะ ถ้าพระโอรสอยู่ครองเมืองก็จะได้เป๋นพระเจ้าจักรพรรดิ ถ้าออกบวชก็จะได้ตรัสรู้เป๋นพระพุทธเจ้า ตรัสรู้เองโดยชอบ ซึ่งพราหมณ์เหล่านั้นก็ทำนายได้ถูกต้อง ตรงกับตี้พระโพธิสัตว์เจ้าผู้มีสติสัมปชัญญะจุติจากสวรรค์จั้นดุสิต มาสู่ครรภ์ของพระมารดา นี่ นอกจากนี้ก็ญาติโยมก็ยังมีความฝันหรือว่ามหาสุบินห้าอย่าง ตี้เกิดกับพระพุทธเจ้าของเฮา ในสมัยตี้ยังเป๋นเจ้าชายสิทธัตถะอยู่ ยังบ่ได้ตรัสรู้ธรรมเตื้อนะ ยังบ่ได้ออกบวชเตื้อ ต๋อนตี้เป๋นเจ้าชายสิทธัตถะนะ พระองค์ก็ทรงเก็บมหาสุบินนี่เอาไว้ บ่ได้ทรงหื้อใผมาทำนาย เมื่อพระองค์ตรัสรู้ พระองค์ก็พยากรณ์ด้วยพระองค์เอง แล้วก็บอกหื้อเหล่าสาวกตังหลายได้ฟัง ความฝันห้าอย่างมีหยังพ่อง ฝันอันตี้นึ่ง ประก๋านตี้นึ่งนี่ พระองค์ทรงพระสุบินว่า แผ่นดินใหญ่นี้เป๋นตี้นอนใหญ่นะ เป๋นตี้นอนหมดอะนะ แล้วก็มีภูเขาหิมพานต์นี่เป๋นหนอนนะ มือซ้ายหย่อนลงไปในมหาสมุทรทิศบูรพา มือขวาหย่อนลงในมหาสมุทรทิศปัจจิม เท้าตึงสองก็หย่อนลงในมหาสมุทรด้านทิศทักษิณ อันนี้เป๋นข้อตี้นึ่ง มหาสุบินข้อตี้สอง พระองค์สุบินว่า หญ้าคานี่ได้ขึ้นมาจากพระนาภีของพระองค์ สูงขึ้นไปจรดท้องฟ้า นาภีก็คือต๊อง คือสะดือเนาะ ศรัทธาญาติโยม แล้วก็กำฝันอันตี้สามนะ พระองค์พระสุบินฝันว่า มีหมู่หนอนสีขาวนะ แล้วก็หนอนนี่หัวสีดำ ไต่ขึ้นมาจากเท้าของพระองค์ แล้วก็ปกคลุมปกปิดนะ ตลอดเถิงรอบๆ หัวเข่า ไต่มาตึกหัวเข่านะ หนอนนี่นะ อันตี้สี่ ข้อตี้สี่ ทรงพระสุบินว่า นกสี่หมู่ นกสี่เหล่ามีสีต่างๆ นะ สีแตกต่างกั๋น บินมาจากทิศทั้งสี่ นกนี้ก็ตกลงมาแทบเท้า แทบพระบาทของพระองค์ แล้วกลับก๋ายเป๋นสีขาวกู้ตั๋ว หมายความว่านกแต่ละตั๋วเนี่ยบินมาจากทิศทั้งสี่ นกแต่ละตั๋วนั้นก็มีสีแตกต่างกั๋น เมื่อมาเถิงมาใก้ก็ตกลงแทบเท้า แล้วก๋ายเป๋นสีขาวหมดนะ มหาสุบินข้อตี้ห้า พระองค์ทรงสุบินว่าพระองค์นี่เสด็จดำเนินขึ้นไปตี้ดอยลูกใหญ่ แต่บ่ได้แปดเปื้อนดอยลูกใหญ่นี่มีคูถ คูถก็คือว่าสิ่งสกปรกอะ เป๋นขี้เปอะ เป๋นอุจจาระ นะ ญาติโยมตังหลาย เป๋นดอย เป๋นดอยอุจจาระ ดอยคูถ นะ พระองค์ได้เสด็จดำเนินไป แต่ว่าบ่ได้แปดเปื้อนสิ่งสกปรก สิ่งสกปรก คูถกา อุจจาระกานี่ บ่ได้มาแปดเปื้อนพระองค์เลยนี่ อันนี้ความฝันห้าข้อ พระองค์ก็เก็บมหาสุบินความฝันนี้ไว้นะ บ่กองเถิงเวลาพระองค์ก็ทรงนำมาเผยหื้อกับสาวกตังหลายได้ฟัง พระองค์ทรงพยากรณ์ว่าอย่างใด มหาสุบินข้อแรกพระองค์ตรัสว่า มหาปฐพีก๋ายเป๋นตี้นอนผืนใหญ่นะ ขุนเขาหิมพานต์นี่เป๋นหนอน มือซ้ายหย่อนลงในมหาสมุทรทิศบูรพา มือขวาหย่อนในมหาสมุทรทิศปัจจิม เท้าตึงสองหย่อนลงในมหาสมุทรทิศทักษิณ อันนี้เป๋นนิมิตหื้อทราบหื้อฮู้ว่า พระองค์จะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ แล้วจะได้เป๋นใหญ่ในโลก บ่มีใผยิ่งไปกว่านี้ ก๋านตี้หญ้าคาออกมา งอกออกมาจากต๊อง จากพระนาภี จากสะดือนะ แล้วก็สูงขึ้นไปเถิงต๊องฟ้า นะ เป๋นนิมิตหื้อฮู้ว่าพระพุทธเจ้านี่พระองค์จะได้ตรัสรู้มรรคมีองค์แปดนะ พระองค์ทรงประกาศหื้อเตวดาและมนุษย์ตังหลายหื้อได้ฮู้ แล้วข้อตี้ว่าหมู่หนอนสีขาว หนอนนี่หัวดำ ไต่ขึ้นมาจากเท้า แล้วก็มาตึกตัดตี้หัวเข่า นะ มาเถิงพระชานุ หัวเข่า หมายถึงว่าฆราวาสญาติโยมเขาเนี่ย นะ ต่อไปก็จะมีคนนุ่งขาวนุ่งห่มขาวจ๋ำนวนนักเนี่ย ได้เข้าเถิงพระรัตนตรัยตลอดชีวิต นี่ แล้วก็นกสี่ตั๋ว นกสี่หมู่ มีสีต่างๆ บินมาจากทิศทั้งสี่ แล้วก็ตกลงมาแทบเท้า ก๋ายเป๋นนกสีขาวกู้ตั๋ว อันนี้เป๋นนิมิตหื้อทราบว่าวรรณะสี่ วรรณะสี่ก็คือ กษัตริย์ พราหมณ์ แพทย์ สูตร จะออกบวชในพระธรรมวินัย จ้วยพระพุทธเจ้าประกาศพระศาสนา ก็ทำหื้อฮู้แจ้งนะ เสมอเหมือนกั๋นหมด แล้วข้อตี้พระองค์เดินไปบนภูเขาตี้มีสิ่งสกปรก มีคูถ มีอุจจาระ แต่ว่าสิ่งสกปรกนั้นบ่แปดเปื้อน แสดงว่าพุทธเจ้าได้ลาภสักการะเป๋นจ๋ำนวนนัก ขณะตี้เปิ้นเป๋นกษัตริย์ก็ดี ขณะตี้เปิ้นเป๋นพุทธเจ้าแล้วก็ดีนี่ มีลาภสักการะ แต่ว่าบ่ได้ลุ่มหลง บ่ได้พัวพัน มีปกติหันโต้ษ คือว่าบ่ได้ยึดติดในลาภสักการะเหล่านั้น อันนี้เป๋นมหาสุบิน ความฝันของพุทธเจ้าตี้ยิ่งใหญ่นะ ความฝันใดเป๋นไปเปื้อพระนิพพาน ความฝันนั้นก็เป๋นความฝันตี้ยิ่งใหญ่ ฝันอยากหื้อตั๋วเก่าสรรพสัตว์ได้หลุดป๊น เป๋นฝันตี้ทำหื้อเป๋นจริง เนี่ย ญาติโยมต้านสาธุชน นะ ก็ได้อู้ได้จ๋า ได้มาปบปะญาติโยมตังหลาย ก็หันว่าปอสมควรแก่เวลา ก็เหลือเวลาแถมกี่นาทีนี่ แถม 8 นาทีนะ 7-8 นาที ก็ขอเจริญปอนเนาะ ญาติโยมใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังกา ถามปัญหานี่คงบ่ตัน ได้ก้าแจ้งผลก๋านฮับฟังว่าชัดก่ำชัดกาอี้นะ เดี๋ยวก็ฟังต้านพระครูสังวรศิลาภิรักษ์ต่อไป อ้าว อยู่ตี้ไหนตังใดพ่อง 0998366322 ก็ขอเจริญปอนเนาะญาติโยมตางลำปาง ระหว่างวันตี้ 19 เถิง 28 ตางพระนิสิตนักศึกษา มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาส พระนิสิตก็เกือบ 100 ต๋น เปิ้นจะเดินธรรมยาตราตี้บ้านฟ่อน จากหน้าวัดบ้านฟ่อน ไปตี้ มจร เกาะคา นะ วันตี้ 19 ตั้งแต่เมื่อเจ๊าเลย แล้วเปิ้นก็จะปฏิบัติธรรมอยู่ตี้หั้น จ๋นเถิงวันตี้ 28 อาตมาก็จะได้ไปบรรยายธรรมในวันตี้ 21 แล้วก็วันตี้ 27 นั้นก็จะได้นำครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ไปเยี่ยมก๋านปฏิบัติธรรม ก็เจิญจวนญาติโยมตวยเนาะ จะไปแอ่ว ส่วนญาติโยมในพื้นตี้จะไปอยู่ตี้หั้นถ้าไปแอ่วหากั๋น ก็ครูบาอาจ๋ารย์ไปหลายต๋นนะ ฟังวิทยุกั๋นมา โอ้ ใค่หันใค่อู้ ก็วันตี้ 27 เวลาก็ประมาณเพลเนาะ เพลก็คือ 11 โมงเตี้ยงเนี่ย วันตี้ 27 นะ ส่วนวันตี้ 18 19 นี่ก็ตี้วัดเหล่าป่าต๋าน วันตี้ 19 นี่เปิ้นจะแห่พระเจ้าตอกสาร ตี้เหล่าป่าต๋านแม่แจ่ม ฮับสายก่อนเนาะ เจริญปอน เจริญปอน กราบนมัสการครับ อยู่ตี้ไหนตังใด อ๋อ ครับ ผมอยู่บ้านห้วยปิง อำเภอโซ่หัวช้าง จังหวัดลำพูนครับ อนุโมทนา วันนี้ สายต่อไปจะไปยาวนะ ขอโต้ษเน่อ บ่ได้อู้ยาวอะ เวลามันกระชั้นชิด อ่ะ 0998366322 เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากไหน แม่ศรีทร ไชยปราการเจ้า เจ้า โมทนา 0998366322 เหลือเวลาแถม 5 นาที เมืองลี้โทรมาแล้ว เมืองลี้ก็วันตี้ 12 เนาะ เปิ้นจะตานปราสาทนกหัสดีลิงค์ แล้วก็แห่สรีระร่างของครูบาพันธ์ วัดพระพุทธบาทห้วยต้ม พระราชทานเพลิงศพในวันตี้ 19 มกราคมเนาะ ตางเมืองลี้นะ เจริญปอน อ้าว โทรจากตี้ไหน ศรีโพธารามเจ้า ศรีโพธารามสารภี เจ้า ชัดดีก่อนี่ ชัดเจนดี อนุโมทนา ศรีโพธาราม เจริญปอน 099 ปิดวิทยุก่อนก่ะ ปิดวิทยุก่อน อู้กับโทรศัพท์นี่ ไหว้สาเจ้า พระครู โทรจากไหน ลำปางเจ้า อำเภอบ้านนาดู อำเภอแม่ทะ จังหวัดลำปางนะเจ้า อ๋อ อำเภอแม่ทะนี่เนาะ เจ้า ฟังขึ้นบุญญาวาสเจ้า บุญญาวาส ชัดเจน ดีเจ้า ชัดแจ๋วดีเนาะ เจ้า โมทนาเนอะ สาธุ ตะวาก็ปะครูบาอาจ๋ารย์หลายต๋น โอ้ ตะวานี่บ่ได้อู้ทั่วสักกำ แต่เปิ้นก็ฟังนะ พระสงฆ์หลายๆ ต๋นเปิ้นฟังอยู่เนอะ แต่ว่าบ่ได้อู้เปิ้น